Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another update. सो फ्रेंड्स वीडियो अच्छे चूसर कदा चला अंत चला हाईलाइट आलमोस्ट चेप्पालंटे नेक्स्ट लेवल लो गाइस मैं सब्सक्राइबर्स चाला मंदी कूडा रिक्वेस्ट अयिते चेशारु अन्ना दीपावली फेस्टिवल वच्चेस्तुंदि ओक वीडियो चेयंडनि सो मोत्तानिकैते क्रिएट चेसानु आलमोस्ट प्रति ओक्करु कूडा वीडियो नच्चिंटदि गाइस मी तरपुन ओक्कटे रिक्वेस्ट वीडियो की लाइक चेयडम मट्टुकु प्रति ओक्करु लाइक चेयडम मर्चिपोद्दु अंड गाइस ई वीडियोनि मी फ्रेंड्स कूडा शेर चेयंडि सो बॉयस अनि एडिट चेसुकोवच्चु गर्ल्स अनि एडिट चेसुकोवच्चु ओक फेस्टिवल एडिटिंग चाला अद्भुतंगा उंदि वीडियो कूडा सो अंड वाळ्ळनि कूडा మన ఛానల్ అయితే వన్స్ సబ్స్క్రైబ్ అయితే చేయమనండి గైస్ వీడియో కిందనే రెడ్ కలర్ లో సబ్స్క్రైబ్ ఆప్షన్ ఉంది సబ్స్క్రైబ్ చేసి పక్కన వచ్చే గంట సింబల్ క్లిక్ చేసి ఆలని క్లిక్ చేయండి ఇంకా మీకు ఏ డౌట్స్ వచ్చినా కామెంట్ చేయండి ఇంకా దీపావళి వీడియోస్ మీకు కావాలనుకుంటే మోర్ వీడియోస్ అన్నని కామెంట్ చేయండి తప్పకుండా మీకోసం చేసి అప్లోడ్ చేస్తా ఓకే గైస్ ఇంకా ఏ మాత్రం లేట్ చేయకుండా మనం వీడియో ఎడిటింగ్ అనే స్టార్ట్ చేద్దాం फ्रेंड्स मुझे वीडियो ने मन क्रिएटे मुझे मन को कईन मास्टर प्रो अने अप्लीकेशन अगर लेकिन किंद डिस्क्रिप्शन लिंक अवेलेबल उ कईन मास्टर प्रो लिंक क्लिक इंस्टा चुस्को गैस वन अप्लीकेशन इंस्टा ओपन चेयर इंटरफेस अने विधा ओपन अगर मन को क्रिएट नव आपशन क्रिएट नव टे इकड़ी वन इश्यू वन रेस सेलैक्ट नेक्स्ट आपशन पे ओके सो वन पे गैस इक फस्ट आफ आल बैकग्रउंड संबंधी नैन बैकग्रउंड इमेज अने गैस ओके सो ओक इमेज अंड नैन यूज प्रति मेटीरियल लिंक्स अभी वीडियो क्रिपन आल मेटीरियल डोनोड लिंक आपशन तो चूसको आल मेटीरियल डोनोड लिंक आल पीएनजीएस डोनोड लिंक्स सो लिंक टैपी डायरेक्ट मैं वेबसाइट को रिडक्ट होती वेबसाइट ओपन अवतने मैं वीडियो को संबंधी रूम इमेल उठाई आ इमेल कन्नी डोनोड लिंक्स उ सो अच्छी डोनोड चुस्को ओके सो इन लेर मैं टच मीडिया आपशन के अंड गाइस दा तो पटे कल इकड़ बैकग्राउंड वे इंकोक इमेज इतान इमेज इक फुल स्क्रीन पे अंड दाने टी अदे इमेज ने आलमोस्ट नैन एंड वर को टैग ओके सो अंड राइट क्लिक इप्ड लेर मैं टच मीडिया आपशन के अंड गाइस दा तो पटे कल चक्रम लागू पी फॉर्मेट ओके सो चक्रम ऐड इतना दाने जस्ट मन को सेंड टू बैक ऑप्शन लेफ्ट साइड थ्री डॉट्स में टच सेंड टू बैक ऑप्शन ओके सो एंड फोटो ने आलमोस्ट मन को एंड वर को रैक फर्स्ट थिंग ओके सो एंड वर को रैक एंड गाइस अदे इमेज टच फर्स्ट ऑफ ऑल की एनिमेशन टच టచ్చేసి అండ్ కొంచెం ముందుకు వచ్చేయండి మినిమం ఒక 10 సెకండ్స్ లేదా 8 సెకండ్స్ అలా వచ్చేయండి ఓకే సో ఇక్కడ ప్లస్ మీద టచ్ చేయండి అండ్ ఆ యొక్క ఇమేజ్ ని ఇలా మనకు రొటేట్ అయితే చేంజ్ చేయాలి ఓకే సో ఇలా రొటేట్ అయితే బాగా తిప్పండి ఓకే సో ఈ లెవెల్ లో తిప్పేసి అండ్ ఇంకా కొంచెం ముందుకు వచ్చేయండి ఓకే సో ఇంకా కొంచెం ముందుకు వచ్చేసి అండ్ మళ్ళీ ఇంకొక రొటేట్ అంటే సేమ్ యాక్సిస్ గా అది ఏ రకం ఉందో అదే లెవెల్ లో మనకు అదే చక్రాన్ని మళ్ళీ తిప్పాలి ఓకే సో ఈ విధంగా మనకు నిదానంగానే తిప్పండి నో ప్రాబ్లం చిన్న యాక్సిస్ గా सो नो प्रॉब्लम निदान इला स्क्रोल तिप्कू वे ओके सो ई विधा वचन तरह अंड लास्ट फाइनल ओके इला वे अंड मन को लास्ट फाइनल इला च मन को अला तिपेटर पे ओके सो अंड राइट क्लिक इप्ड मैं फर्स्ट को प्ले चूँ एनिमेटेड वाव चला अद्भुत वे ओके डन सो इत रोटेट कंप्लीट ओके सो इन लेर मैं टी मीडिया आपशन के अंड गाइस इकड्चे फोटोस एवर फोटोस वीडियो ने एडिटो वाला फोटोस एंटरको आलमोस्ट मैं फोटोस अभी फुल स्क्रीन अल गाइस मुदे चुना ओके सो फर्स्ट थिंग ने फोटो सेलैक्टा लेदा फोटो वे इंको फोटो लेर मैं टी मल्ल मीडिया आपशन के अंड फोटोस आलमोस्ट अभी पीएनजी लाग उ मुदे चुना ओके सो पीएनजी फार्मेट उंटे वर्किंग अवता लेकिन वर्क गैस अभी डायरेक्टे ओके सो अभी पीएनजी उ फोटोस की बैकग्राउंड रिमूव चयते हाउ टू बैकग्राउंड रिमूव वीडियो लिंक मैं फोटो बैकग्राउंड एला एरे विथ इन सेकंड्स एट्वंटी क्लारिटी मिस अवकुंडा ट्राई चेंडी लिंक डिस्क्रिप्शन ओके सो अदे इमेज इंकोक इमेज ने सेलेक्ट आ इमेज का इंकोक इमेज ओके सो आ फोटो ने सेलेक्ट एंड अदे फोटो ने కొంచెం ఇలా అంటే మనకు ఆల్మోస్ట్ ఆ ఇమేజ్ టచ్ చేసి క్రాపింగ్ అనే ఆప్షన్ వస్తుంది క్రాపింగ్ ఆప్షన్ లో మాస్క్ ఎనేబుల్ చేయండి అండ్ ఫెదర్ అనే ఆప్షన్ కూడా ఈ విధంగా ఎనేబుల్ చేసి అండ్ రైట్ క్లిక్ పెట్టుకోవాలి ఓకే సో ఆ ఇమేజ్ ని కొంచెం ఇలా జూమ్ తగ్గించేసి
కరెక్ట్ ఇక్కడ ప్రాపర్గా అడ్జస్ట్ అయితే చేసుకోండి, బాయ్స్ పెట్టుకోండి గర్ల్స్ పెట్టుకోండి ఓకే. సో అండ్ ఈ ఫోటోని ఫస్ట్ థింగ్ వీడియోని ఎండ్ వరకు ర్యాక్ చేయండి ఓకే. సో ఎండ్ వరకు ర్యాక్ చేసి ఇన్ యానిమేషన్లోకి వచ్చేసి కిందికి వస్తే మనకి ఇక్కడ చూడండి వైబ్ రైట్ వైబ్ లెఫ్ట్ అనే ఆప్షన్ ఉంటుంది. అందులో మీరు వైబ్ రైట్ మనకు వైబ్ అప్ అనే ఆప్షన్ వస్తుంది, వైబ్ అప్ అనే ఆప్షన్ సెలెక్ట్ చేసుకోండి. అండ్ ఇంకా మీకు స్లో మోషన్ కావాలన్నా స్పీడ్ కావాలన్నా చూడు స్పీడ్ కావాలంటే స్పీడ్ పెట్టుకోవచ్చు, అండ్ మనకు స్లో మోషన్ కావాలంటే స్లో మోషన్ కూడా ఇలా పెట్టుకోవచ్చు. అది వచ్చి చాయిస్ మీరు అడ్జస్ట్ చేసుకోండి మీకు ఎంత కావాలంటే అంత. అది కూడా సాంగ్ బీట్ను బట్టి మీరు యాడ్ చేసుకోవాలి ఓకే. సో మినిమం అయితే నేను ఒక 3.5 పెట్టేసి రైట్ క్లిక్ ఓకే. సో ఇప్పుడు లేయర్ మీద టచ్ చేయండి, మీడియా ఆప్షన్లోకి వెళ్ళండి. అండ్ దాంతోపాటు ఎక్కడైతే మన ఫోటో వస్తుందో బాగా అబ్జర్వ్ చేయండి ఓకే. సో ఫస్ట్ ఆఫ్ ఆల్ మన ఫోటో కంప్లీట్ అయిన చోటు నుంచి ఓకే, సో లేయర్ మీద టచ్ చేయండి, మీడియా ఆప్షన్లోకి వెళ్ళండి. అక్కడ మనకు దీపావళి ఫెస్టివల్ అనేది యాడ్ చేయాలి ఓకే. సో ఆ లేయర్ను కూడా ఎండ్ వరకు ర్యాక్ చేయండి. దీనికి కూడా మీరు ఏం చేస్తారు అలా జూమ్ తగ్గించేసి ఫస్ట్ ఆఫ్ ఆల్ మీరు ఎక్కడ కావాలో మీరు అక్కడ పెట్టేయండి దానిని ఓకే. సో మనకు కావాల్సింది ఎక్కడ ఇక్కడ ఉండాలి ఓకే. సో ఇక్కడ పెట్టేసాను. అండ్ ఇన్ యానిమేషన్లోకి వచ్చేయండి, లాస్ట్ కిందకి వస్తే ఇక్కడ రబ్బర్ అనే ఆప్షన్ వస్తుంది, దాన్ని సెలెక్ట్ చేసుకోండి. ఇట్లా వస్తుంది ఓకే. సో అండ్ ఇక్కడ నుంచి మనం ప్లే చేద్దాం. సో ప్లే చేస్తే చూడండి మన ఫోటో యానిమేట్ ఈ విధంగా వస్తుంది అండ్ మనకు కరెక్ట్గా ఇలా వస్తుంది. వావ్ సూపర్గా సెట్ అయింది ఓకే డన్. సో ఇప్పుడు స్టార్టింగ్ వచ్చేయండి, లేయర్ మీద టచ్ చేయండి, మీడియా ఆప్షన్లోకి వెళ్ళండి. అండ్ దాంతోపాటే కలిపి ఇంకోటి ఒక పార్టికల్ వీడియో కూడా ఇస్తాం గైస్ ఓకే. సో ఈ పార్టికల్ వీడియోని కూడా మీరు డౌన్లోడ్ అయితే చేసుకోండి, లింక్ డిస్క్రిప్షన్లోనే ఉన్నాయి. అన్ని లింక్స్ అన్నీ కూడా ప్రతి ఒక్కటి డిస్క్రిప్షన్ ఉన్నాయి, ప్రతి ఒక్కరు డౌన్లోడ్ అయితే చేసుకోండి. ఇంకా మీకు ఏమైనా డౌట్స్ వస్తే మేబీ ఓకే. సో రావు ఎందుకంటే క్లారిటీగా బాగా ఎక్స్ప్లెయిన్ చేస్తున్నా కనుక. సో డౌట్స్ అయితే రావని హై హోప్తో అనుకుంటున్నా. సో డౌట్స్ వస్తే నో ప్రాబ్లం, మీరు కామెంట్ చేయండి నేను రిప్లై ఇస్తాను లేట్ అయినా ఓకే. సో అండ్ ఈ పార్టికల్ని యాడ్ ఇస్తాను, అదే పార్టికల్ని ఇక్కడ ఫుల్ స్క్రీన్ అనే ఆప్షన్ పెట్టుకోండి. సేమ్ పార్టికల్ను టచ్ చేయండి, బ్లెండింగ్ అనే ఆప్షన్ వస్తుంది, బ్లెండింగ్ ఆప్షన్ అండ్ స్క్రీన్ అలాగే రైట్ క్లిక్. సో దీనికి ఉన్న వాల్యూమ్ ఆల్మోస్ట్ మ్యూట్ ఓకే. సో ఇంకా బ్యాక్గ్రౌండ్ సాంగ్ అంటారా, అంటే మనకి ఇష్టం వచ్చింది ఏదైనా కానీ ఒక బ్యాక్గ్రౌండ్ సాంగ్ యాడ్ చేసుకోవాలి. అంటే మనకి ఇక్కడ ప్లే చేద్దాం. సో ప్లే చేస్తే మనకు ఆడియో సాంగ్ కూడా కావాలి కదా, బ్యాక్గ్రౌండ్ జస్ట్ నార్మల్గా ఉంటే సెట్ అవ్వదు. సో ఆడియో సాంగ్ ఉండాలా, దానికి కరెక్ట్గా సెట్ అయ్యే విధంగా సెట్ చేసుకోవాలి ఓకే. సో నా దగ్గర ఆడియో సాంగ్ అయితే మేబీ నేనైతే నేనేం పెట్టదలుచుకోలే. అండ్ మీకు బ్యాక్గ్రౌండ్లో ఆల్మోస్ట్ నేను అంటే ఐ మీన్ మన ఏదైతే ఉందో ప్రివ్యూ చూపెట్టాను కదా, ఆ మ్యూజిక్ కావాలంటే మన టెలిగ్రామ్ ఛానల్లో పోస్ట్ చేసే లింక్ డిస్క్రిప్షన్ ఉంది టెలిగ్రామ్ ఛానల్ అని, అక్కడ నుంచి అయినా మీరు డౌన్లోడ్ అయితే చేసుకోవచ్చు ఓకే. సో మీకు ఇష్టం వచ్చినట్టు అన్ని యాడ్ చేసుకొని అండ్ అక్కడ నుంచి మీరు డౌన్లోడ్ అయితే చేసి అండ్ ఇక్కడ యాడ్ ఇచ్చుకోవాలి ఓకే. సో ఇంకా ఫైనల్లీ మనం ఇక్కడ నుంచి ప్లే చేసుకుందాం ఓకేనా. సో ప్లే చేస్తే మనకు ఆటోమేటిక్గా ఇలా వచ్చేస్తుంది ఓకే డన్. సో ఇదంతా పర్ఫెక్ట్, ఇంకా టోటల్గా వీడియో కంప్లీట్ అయిపోయింది ఎడిట్. ఇంకేంటి ఫైనల్లీ ఇంకా ఈ వీడియో మన గ్యాలరీలోకి అయితే సేవ్ అయిపోవాలి ఓకే. సో పైననే షేర్ ఆప్షన్ వస్తుంది, దాని మీద టచ్ చేయండి. ఇక్కడ మీకు ఏ క్వాలిటీ కావాలంటే క్వాలిటీ అవైలబుల్ ఉంటుంది, సెలెక్ట్ అయితే చేసుకొని అండ్ ఇక్కడ మీకు ఇంకా ఒకటి 60 ఫ్రేమ్ ఉంటే 60 పెట్టుకొని, 30 ఉంటే 30 పెట్టుకొని కింద సేవ్ యాజ్ వీడియో అని ఆప్షన్ సెలెక్ట్ చేయండి. ఈ యొక్క ప్రాసెస్ కంప్లీట్ అయిపోతూనే ఆటోమేటిక్గా మన గ్యాలరీలోకి అయితే సేవ్ అవుతుంది. గైస్ వీడియో నచ్చితే ఖచ్చితంగా వీడియోకి లైక్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా మన ఛానల్ మటుకు సబ్స్క్రైబ్ అయితే చేయండి. థ్యాంక్ యూ.